뭐가 그렇게 힘듭니까? 숨쉬기가 힘들어. 숨쉬기가? 음. 아, 숨을 어떻게 쉬기 힘든데요? 잘 안 쉬어져. 숨이? 그리고 우리 지금 두 번째 촬영인데 아까 빼먹은 게 있습니다. 우리 주제가 노산인데 몇 살입니까? 몇 살인데 노산이라고 하는 겁니까? 왜 저래? 이거 중요한 거라서 다음번에 공개할까요? 어? 뭐래? 아, 45살입니다. 45살. 45살이면은 78년생입니까? 말띠입니다. 78년생 말띠. 45살. 이 정도면 먹힐까요? 힘들어. 뭐 진짜 지금. 힘드십니까? 알겠습니다. 그럼 이것으로 촬영을 마치고 취침에 들어가도록 하겠습니다. 다음에 또 만나요.